한 70% 이상 되는 건 맞아요. 그런데 이 오산 원주민들이 그거 해가 자기우지 하는데 저도 동감합니다. 하는데 왜 시의장만 그 잘못 그걸 해가지고 하는 거지. 전부 시를 오산시를 운영하는 사람들이 다 책임져야 지금 오산시가 그래서 제가 그런데 왜 한 사람만 그거 하는 겁니까? 전체로 다 해야 된다고 생각해요. 그래서 제가 먼저 첫 번째 책임이 최용수 시의장에게 있다는 말은 안 합니다. 첫 번째 문제는 뭐냐면 그런 사람을 검증도 하지 않고 공천을 내준 민주당의 책임이 있기 때문에 민주당에 가서 따졌습니다. 1인 시민 가서 따졌고 거기에 대해서 발언을 얻어냈습니다. 그런데 합의를 얻어냈고요. 저는 잘 모르겠는데요. 뭐냐 하면은 하도 뭐 의의가 없는 일이 많아가지고 그러는데 지금 시에 들어가면은 민원을 이야기하라고 그 민원 그게 나오죠. 그렇습니다. 나오죠. 거기 정당하게 민원을 호소하면은 그걸 추적해가 와가지고 그 사람한테 불리한 시에서나 그 불리한 행동을 하는 걸 감지 못합니까? 저는 합니다. 그래서 지금 현재 제가 나도 저도요 그런 불리한 일을 겪었기 때문에 시에다가 그 민원 그 하라는 그 올렸어요. 올리고 그 시에 대해서 안 되는 게 아니라 시에 대해서 이 관청이나 위원들이 잘못하는 걸 이런 걸 해라 하는데 좀 나쁘게 안 좋게 좀 그걸 하면은 그걸 추적해 와가지고 오히려 불이익을 준다는데 한 번 했다 결국은 내가 삭제했어요. 삭제하고 그거 했는데 오산시에 바란다 뭐 이런 걸 말하는 거죠? 오산시에 바란다든가 잘못한 거 이야기하지 않습니까? 맞습니다. 하면은 그걸 오산시에 하는 걸 다 추적하지 않습니까? 그 이름까지 나옵니다. 그걸 오산시에 그거 하면은 전부 추적해가 와가지고 그 사람 계속 그거 합니다. 그래서 결국은 내 1년 동안에 삭제를 했어요. 그래서 저희가 말하는 게 바로 그 부분입니다. 저도 오산시의 바란다를 보고 오산시의회 바란다를 보면 시민이 당연히 이런 거 하고 이런 거 잘못했다. 교통 같은 것도 좀 잘 해주라. 이렇게 하고 오산 시의원들 뭐 하냐 말이지. 우리가 왜 뽑아주냐. 이렇게 하면은 그 오산에 대해서 그거 하면은 제가 지금 가장 불이익이 와요. 그렇다면 왜 그걸 불이익을 되게끔 그런 걸 유도를 해가지고 그런 걸 잡아내냐. 그러니까 그럴 바에 오산시 바란다는 오산시의 바란다를 없애야죠. 없애야죠. 그렇기 때문에 거기다 올리지 말고 이제 저희한테 말하면 저희가 대신 싸우겠다는 겁니다. 그리고 솔직히 말해서 저는 그걸 많이 보거든요. 여기 보면 환승센터 옆에 현대빌라 있습니다. 현대빌라 분들 굉장히 고통 많으신 거 저도 알고 있고요. 현대빌라만 그런 줄 아닙니까? 그리고 또 물류센터 앞에 또 대령 아파트 뭐 이런 부분 제가 보고 있는데요. 전체적으로 오산시 지금 얼마인 줄 몰라요? 그렇기 때문에 제가 나온 겁니다. 그래서 어디서 지금 그 선생님이 오산시에 무슨 이거 관리나 오산시 직원 아닙니까? 저는 공무원 아닙니다. 시민입니다. 시민. 그걸 어떻게 오산시에 내도 여러 가지를 해봤기 때문에 그걸 어떻게 믿습니까? 저 시민이 이렇게 선생님하고 내가 이야기하면은 나중에 이거 해가지고 또 내한테 무슨 불이익이 와요. 아니 저는요. 제가 세계도 신도시에 살고요. 오산시가 무서워요 지금. 사실 저는 공무원 아니고요. 전두환이보다 더 무섭습니까? 예? 전두환이보다 더 무서워요. 지금 대한민국 얘기가 안 한 것 같아요. 그때부터 지금까지 그래 지금 한 70 되는데 어떻게 살아? 지금 제일 최고로 무서워. 그래 때문에 이게 문제라는 그때부터 거죠. 아저씨 얘기가 5060대 얘기도 들어보든 못하는 지금 5060대가 다 하다는 겁니다. 오산시청이. 그렇기 때문에 제가 진짜 이런 동네 처음 봤어요. 그래서 한번 고쳐보자고 나온 겁니다. 진짜. 그러면 진짜면은 내가 협조를 하겠어요. 진짜입니다. 저는 저희가 이렇게 와서 이렇게 한다는 거는 쉽게 용기 낼 수 있는 것도 아니고요. 그게 올린 거 보도하고 막 그게 했대요. 네. 거기에서 내도 오산시에 대해서 이런 거 했더니 불리고 계속 그거 하는구나.